ไปพี่น้อง ไป บรรยากาศดีอีหลีวะ เลี้ยงควายจักมื้อนะมื้อนี้ ฮะ นั่นละ เบิ่งพี่น้อง โอ้ย หำควายไหม หำตัวผู้เด้อนี่ หำตัวผู้สองตัวตัวนึงนะ ว่าหำตัวแม่ไหม ไอ้ว่า งามอยู่ แต่เข้าใกล้บ่ได้ มันสิตำเอา โอ้ย โอ้ย ลืมข้าวอะ น้ำบะเขีย โอ้ย เข้าใกล้บ่ได้ อีหยังสิตำ น้ำบะเขีย เข้าใกล้บ่ได้ ว่ามันสิตำ อีหยังสิตำ ผู้หลักกล้วยนั่นแหละ เฮ้ย กล้วยตำมาคักนี่แหละ อย่าเด้อ อย่าเด้อ ก็ฟังเสียงนี่กล้วยอะ เด้อ มึงอย่าไปใกล้มันเด้อ กล้วยตำมันนี่ มันเล่นกับมันบ่ได้เด้อกล้วยอะ ทีมงานครับ ได้เวลาแล้ว บ๊ายบาย มา ทีมงานครับ ผู้เฒ่าไทบ้านหาเลาะ เอามันคือแวะไปจั่งซั่น กินหญ้าบ่ หยุดจ๊ะ เอ้า นี่มองออกบ่ มันหยามนี่ ไปไปไป เนี่ย นั่นน่ะวะ มันเห็นหญ้าเขียวดิเนาะ คือแดดเขาตายเสื้อ เฮ้ย เนี่ย เนี่ยบ่ มุ้ย มันบ่แม่นถืกปีก ถืกบินใกล้แท้ ยิงนกนำทางครับ เลี้ยงควายไปนำ บรรยากาศ มันเทิงเลี้ยงควาย เทิงหาเมี่ยม เทิงขุดแหย่ พี่น้องเอ้ย นี่แหละครับ ชีวิตท้องไร่ท้องนา คนอีสานบ้านเฮา หน้านี้กะจั่งซี้เนาะอ้ายเนาะ หาอยู่หากิน มีหน่อไม้กะสิสับนี่ พอดีได้เมี่ยมครับ หาเบิ่งเบิดแล้วบ่นี่ ฮะ เบิดไป ย่างบ่ได้ส่องนี่ โอ้ย ฮะ ไป ตั้งแต่ ไปครับพี่น้อง นี่แหละครับ ทีมงานครับ เดี๋ยวก็สิไปเรื่อยๆ มาบ้านกัน จั่งซี้แหละครับ บรรยากาศ ถ่ายพี่น้องเบิ่งนำบรรยากาศนะครับ ท้องไร่ท้องนา นี่แหละครับ แต่ผมน้อยๆ ผมก็จั่งซี้แหละพี่น้อง มาเลี้ยงควายจั่งซี้แหละครับ อย่าสิไปเล่นนำมันเด้อพี่น้อง ควาย มันบ่ฟังฟ้าฟังฝนเด้ แต่ก่อนควายน้อย ตอนนี้ควายใหญ่แล้ว แม่น ตะกี้ผมผู้น้อยๆ ก็เลี้ยงควายตัวน้อยๆ ซุมื้อนี้ก็ใหญ่ ก็ใหญ่นำกัน โอ้ย เมี่ยมตัวนี้ ขี้เผิ้ง ขี้เผิ้ง เมี่ยมเขาเอาไปแล้วมั้ง อีบ่แม่นขี้สูด แม่งขี้สูด แม่งขี้สูดตัวนี้ ใส่หูมัน มันอยู่จั่งใดนี่ ขี้สูด ขี้สูด ชัน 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 ขี้สูดตัวนี้ บู๊ แม่นไหม มันตอดบ่เหรอ โอ้ มันอยู่นำเผิ้งมันนี่ หูมันนี่ ไปไป นี่แหละครับ ถ่ายบรรยากาศให้พี่ให้น้องเบิ่งนำ อย่าไปใกล้มันเด้อ ควายตัวใหญ่ๆ นั่นน่ะ ตำมาดิ ใส่เสื้อแดงอ่ะ ควายตัวใหญ่ๆ นั่นน่ะ อย่าไปใกล้มัน ตำมาดินั่นน่ะ เว้านัวหัวม่วนไปนำล่ะ พี่น้องเอ้ย เบิ่งบรรยากาศบ้านเฮา นี่สิพาไปเบิ่งหนองปลา ขี่ควายลงน้ำ มีทั้งควายน้อยควายใหญ่ มีทั้งควายน้อยควายใหญ่ ผู้ใดมักใหญ่ก็ขี่ตัวใหญ่ล่ะครับ ควายน้อยก็ย้านมันถีบเอาเด้ ควายน้อยอะ มันดื้อเด้ ควายน้อยอะ อุ้ย ควายใหญ่เด้ ควายใหญ่ตำเข้าไปอยู่สักมักเด้ โอ้ บรรยากาศยามมื้อแลงพี่น้องเอ้ย เห็นบ่ครับ ถ่ายพี่น้องเบิ่งนำ อีโพนนี่แม่นบ่ เฮาบ่มีบ่ นี่แม่ แม่โพนนี่แม่นบ่มีบ่ ไปพี่น้อง เข้าในบ้านแล้วครับ งัวก็มีเด้อครับ งัวก็มีทั้งนี้ ผู้เพิ่นมักเลี้ยงงัวก็มี ควายเงินล้านครับ ควายเงินล้าน บรรยากาศ ร้องเพลงให้ฟังแหน่